สุภราช และลูกของพยัคฆาแม่เสือ สองจายก็มาฮอดบ้านของนายพราน ก็ได้จ้วยนายพรานทำก๋านน้อยก๋านใหญ่ ล้างถ้วยล้างปา หาอาหารไปล่ากวางฟานในป่าในดงพ่อง เวลาตะวันค่ำลงมา ก็กลับไปปิ๊กบ้านปิ๊กจอง จ้วยอยู่ใจ๊นายพรานไป นายพรานก็มีหน้าตี้หากวางหาฟานของป่าไปถวายหื้อพญาเจ้าเมือง ลำดับนั้นเจ้าก็มีใจ๊ใค่ได้เสื้อผ้าไว้นุ่งไว้ใส่เปื้อจะไปตาก ก็อาศัยอยู่กับเขา เอาใจ๊ก๋านใจ๊งานก็ไปจ้วยทำก๋านปั้นหม้อหรอก ส่งส่วย สมัยก่อนนี่เปิ้นฮ้องว่าส่งส่วยหรือส่งบรรณาการหื้อกับพญาเจ้าเมือง ก็พอเถิงเวลาส่งส่วยแล้ว สองจายนี่ตี้ว่าไปจ้วยจ้างปั้นหม้อเนี่ย ก็ไปจ้วยปั้นหม้อ เปื้อหื้อขึ้นถวายต่อพญาเจ้าเมือง ซึ่งพระโพธิสัตว์เฮาก็เฮียนปั้นหม้อกับเขาจ๋นชำนาญ บ่ว่าจะหม้อดอกไม้ลายคำ เจ้าปั้นออกมาใส่ลวดลายงามเนาะ เป๋นลูกลวดลายดอกเกี้ยว ดอกลายคำ ก็เขาตังหลายก็ไปถวายพญาเจ้าเมือง เถิงเวลาปี๋ใหม่ หม้อตังหลายก็ได้มีหลายใบ ดูสะอาดงามต๋า มีก๋านตกแต่งสี สีสันต่างๆ หม้อเกือก หม้อดินเผา หม้อต่างๆ เป๋นสีสันแปลกๆ ซึ่งแต่แรกๆ พญาเจ้าเมืองบ่เกยหัน กำเตื้อว่า เอ๊ะ ว่าหม้อปี๋นี้มันหยังมางามตี้นายจ้างปั้นหม้อ ลำดับนั้น พญาเจ้าเมืองก็มาถามนายจ้างปั้นหม้อว่า หม้อนี่ลูกมาจากไหน กู้ปี๋กู้แล้งเฮาบ่เกยหันต้านเอามาถวายหื้อข้าสักเตื้อ บ่เกยมีมาก่อน ต๋อนนี้มันงามน่ะ โอ้ ใผเป๋นคนวาด ใผเป๋นคนแต่งยอดย้อย ก็ว่าจ้างปั้นหม้อเองกะ ก็จ้างปั้นหม้อได้ทราบ พญาเจ้าเมืองทูลถาม ก็เลยกราบทูลไปว่า ข้าแต่พระบาทไท้ มีหนุ่มเน่าอยู่สองคน มาอาศัยอยู่กับข้าพเจ้า เขาก็มาเฮียนปั้นหม้อ เป๋นลูกเต้าเหล่าใผบ่ฮู้ เพราะว่าป้อแม่เขาต๋ายตั้งแต่น้อย มีตี้อยู่ตี้กิ๋น ข้าหันเป๋นราษฎรเตียวตี๋น อดกลั้นอดอยาก ก็เลยหื้อมาจ้วยปั้นหม้อ เขาตังหลายก็กำพร้าป้อกำพร้าแม่ ก็ดีเป๋นดีอินดู ข้าพระองค์ก็เอามาเลี้ยงไว้ เนี่ย ขณะนั้น โส ราชา ปเสนโต เอวรูโป กุโมทยิโน กะลายา กะรูโป โหติ พญาเจ้าเมืองหันบ่าวไพร่ตังหลายนำส่วยมาถวาย ก็หันนายจ้างหม้อเนี่ย เปิงใจ๋เหลือเกินอะ หันหม้อหลากสี ก็ต๋ามหาสองหนุ่มเอามาหาเฮาโดยด่วน มาสู่โฮงใจ๊เนี่ย เฮาใค่หัน หื้อเขาตังหลาย กงอาชญา เสนามาตย์ตังหลายไปเอาตั๋วมันมาลอ นะ ก็เขาตังหลายก็ไปยังเฮือนของจ้างปั้นหม้อ เพื่อจะเอาสองพระโพธิสัตว์เจ้า ซึ่งเป๋นลูกของแม่งัวสุภราช และก็ลูกของแม่เสือเนี่ย มาเข้าเฝ้า ก็ว่าบ่ได้ปลุกปันอาชญาปันโต้ษหยังเนาะ ไปเข้าเฝ้าบ่ได้นะ ขณะนั้นเอง เมื่อพญาเจ้าเมืองพาราณสีหันเขาหน้าหมดซอยร้อย หันว่ามีรูปลักษณะงามนะ ก็เกิดความอินดูขุนนา ก็เลยมาถามว่า โอ้ เจ้าเขานี่เป๋นคนมีฝีมือขนาดยังหนุ่มยังน้อย เยาว์วัยอยู่ ก็ว่าป้อแม่บ่มี เป๋นแต๊จริงจาใด เขาก็กราบทูลไปว่า ป้อแม่ข้าตังสองนี้บ่มีละ พลัดพรากกั๋นมา นะ ก็ปากั๋นพลัดหลงมาในแพะในป่า มาหานายพราน ก็มาอยู่ตวยจ้างปั้นหม้อ ทูลหื้อแก่พญาเจ้าเมืองได้ทราบ นะ ก็ลำดับนั้น พญาเจ้าเมืองก็หื้อเขาตังสองเนี่ย บ่ต้องไปตี้ไหนละ ด้วยความฮักของพญาเจ้าเมืองตี้มีต่อตังสองนั้น จายตังสอง ก็หื้อฮักษาอยู่เฝ้าฮ้องพระโรง ฮักษาเข้าของในวัง โดยหื้อโกณบุตต๋า ลูกแม่งัวสุภราช ตั้งเป๋นเสนาฝ่ายขวา และลูกแม่พยัคฆาแม่เสือเนี่ย หื้อตั้งเป๋นเสนาฝ่ายซ้าย หื้อดูแลจัดก๋านภายใน ลำดับนั้นพญาเจ้าเมืองได้ประกาศหื้อทั่วเถิงเมืองพาราณสี ทั่วราชอาณาจักร ประชาชนน้อยใหญ่ฮู้แล้วก็ดีอกดีใจ๋ ต่างสาธุการยินสรรเสริญ ก็หันว่า ยศต๋ำแหน่งต่างๆ เมื่อเกิดขึ้น ก็เป๋นตี้ปออกปอใจ๋ของเจ้าเมืองและจาวบ้านตังหลาย แต่มันบ่จบ ณ ขณะนั้น ศรัทธาญาติโยม ตะโตปัฏฐายะแรกแต่นั้น เจ้าเมืองพาราณสีตั้งเสนาผู้ใหญ่ ได้ตั้งเสนาผู้ใหญ่จมจื้นยินดี มีความปีติจมบาน เจ้าหน่อพุทธังกูร อยู่เฝ้าพระราชา เฝ้าสมบัติท้องพระโรงอะหยังต่างๆ บ่หื้อขาดตกบกพร่องใดๆ เจ้าก็อาสาอยู่เฝ้า ส่วนลูกของแม่เสือนั้น ลูกเสือ ซึ่งเป๋นเสนาฝ่ายซ้าย ไปลูนมาหยังมาโดนอกโดนใจ๋ หันเงินหน้าดำ หันคำหน้าเศร้า เกิดความอิจฉาริษยาเกิดขึ้นในจิตในใจ๋ ใค่ปองร้ายหน่อโพธิสัตว์เจ้าเฮา มันใจ๊วาจ๋าสนซอยุหื้อป้อพญาเจ้าเมืองเกิดความอิจฉาผูกมัด เนี่ย ตี้มาเป๋นเตวทัตนี่นะ ศรัทธาญาติโยม เพราะตัณหามืดเศร้าเนี่ย จะกึ๊ดร้ายต่อพระโพธิสัตว์เจ้าเฮา ซึ่งก็คือโกณบุตร แล้วก็ไปหน้าจะเป๋นจาใด ลูกของพยัคฆาแม่เสือนี่ เป๋นเสนาฝ่ายซ้ายนี่ จะอู้กำสนกำส่อหื้อพญาเจ้าเมืองว่าจาใด จะคำราบพระโพธิสัตว์เจ้าเฮานี่อย่างใด ค่อยฟังไปลูนมาเตื่อมแหม ศรัทธา ในผูกตี้สามถัดไป สัปดาห์หน้าวันอังคาร พบกั๋นทุกวันจันทร์และวันอังคาร วันอังคารเป๋นช่วงของก๋านแสดงพระธรรมเทศนาพื้นเมือง เรื่อง อันนี้เป๋นต้นเหตุแห่งก๋านแสดงชาดกเรื่องปทุมมะบัวหอมอยู่นะ ผูกถ้วนสองก็มีเต้านี้ก่อน ศรัทธาญาติโยมค่อยติดต๋ามต่อไป สำหรับโอกาสต่อไปนี้ก็จะได้เปิดสายหน้าไมค์ โอ้ ต๋อนนี้ก็มีผู้ร่วมรายก๋านมาเข้าต๋อนตี้สอง อู้จ๋ากับศรัทธาเน่อ ครับ ก็สวัสดีเนาะ อุ้ยแม่อุ้ยเฮาทุกท่านนะ ตี้ได้ติดต๋ามรายก๋านธรรมะบันเทิงใจ๋ เข้ามาตั้งแต่ช่วงนึ่งละเก่าเนาะครับเนาะ ก็มาฟังธรรมตวย แล้วก็มันก็มาป๋ายเนาะครับเนาะ ก็เลยมาเข้าช่วงสอง แล้วก็จะลวนทักสายหน้าไมค์ อู้จ๋ากับป้ออุ้ยแม่อุ้ย แต่ว่าผมบ่ได้อู้ตวยสักกำนะครับ อันนี้สายแรกเนาะ เจริญปอน มาแล้ว เจริญปอนแม่อุ้ยเฮือน ฟังธรรมเป๋นอย่างใดพ่อง ฟังตันก่อวันนี้ วันนี้ห่มพ่อง หย่ำไฟพ่องนะ ข้ามหัวพ่องนะ ฟังตันก่อ โอ้ จะใดอันน่ะ โอ้ อันแสดงว่าวิทยุมีปัญหา หื้อละอ่อนเขาผ่อหื้อเน่อ เออ ตังแพร่ ตังเจียงฮาย เวียงป่าเป้า ได้หมดนะ อ๋อ อ้อยมาเหียสักนาทีก่อน แถวแม่สว่าเหมือนเปิ้น ตัดออกนะครับ ตัดออกนะ โอ้ มันบ่ลงเหียเลยนี่ก่ะ มันบ่ลงเหียเลยนี่ก่ะแม่ น่ะ ฮ้อนจ้ะ รอก่อน รอไปก่อนเนาะ เจริญปอนเน่อ แม่อุ้ย ธรรมะสวัสดี สวัสดีครับ สายต่อไป ศรัทธาพันไกลเนี่ย วิไล แม่วิไล แม่ไลสันทราย เจริญปอนเน่อ เจ้า กราบไหว้สานะพระเจ้า เจริญปอนแม่ ครับ สวัสดีครับ แต่ว่าไม่ได้อู้สักกำเนาะ แต่ว่าบ่ได้อู้สักกำครับ พอดีว่าติดประชุมกับตางหมู่บ้านนะ อันนี้ทำแต่นกนักนกหนานกจะพระนกเปรตเนาะ มานานมามรณะขาดก๋ายกับนกเนี่ย นักแต๊นักว่า นกแต๊นกว่า เนี่ย นกวะ งูวะ ป๋าวะ เจ้า ดอกสุกะดอก เจ้านั้นเปิ้นหันใช้แล้วเปิ้นเอาไปแป๋งลาย บ่ฮู้ครับ เขียนลงหม้อลงไห มีดอกดวงสะปะ นะ ในธรรมนี่เปิ้นพรรณนาเก่งเนาะ มีแถวกล้วยเจียงฮาย ว่ากล้วยเหมียงพู้นน่ะ กล้วยเจียงฮายนี่ เออ แสดงว่ากล้วยตางเจียงฮายนี่ดังเนอะ เออ ดัง ดัง มี แส อ้อยก้วยยังยาย ก้วยเจียงฮาย ก้วยน้ำนม ไข่กิ๋นลำ ก้วยตีบคำ ก้วยข่างสุก แดงปังกิ๋นหวาน เนี่ยว่ะ อนุโมทนา สาธุแม่ สาธุเน่อ เจริญปอน อยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน กู้ใหญ่น้อยจายญิง เจริญปอน สายต่อไป ต่อไป นมัสการเจ้าท่านพระครู นะเจ้า ได้โทร ฝนตกบนโลกนักนะ เดี๋ยวเอามาเพ่พ่องหัน ตังละปูนมีแผวฝนแผวลมแต๊แต๊ แม่หันเขาเอามาเอากั๋นนี่ ลมมีกะมาก่อน ลมมาเสียก่อนเนาะ ค่ะ ว่ามีครูบาศรีวิชัยนะ ดีมาก ยังนี่ เอามาตังเจียงฮายพ่องนี่เน่อแม่เน่อ เอามาตังเวียงป่าเป้าพ่องเหรอ หายแซ็กหายสอยอะแม่ เออ เจ้า เจ้า เนี่ย เออ เดี๋ยวน้ำทะเลตรงนี้ก็พอได้กะ อันนี้หายแซ็กอะ เหมือนเปิดฮอกกว้างกำเดียวซั่ว หายแซ็กแม่ ชั่วโมงกว่านี่แค่นั้นตัว อันนี้ย่าบ่จุ่มได้อยู่แม่ เจ้า มันกำเดียวเหียแต๊นะ ใครจะข้างหุ ตอนนี้พักไว้ต้องเจออีกตรงด้านยามากัน ตางปู้น ตางปู้นก็ได้ละกะ ยังเวียงป่าเป้านี่ก่อน เจ้า ก็อู้เล่นกับศรัทธาก่อนนะโยมแม่ ไป ได้ยินเสียงเพลงนี่ก็ น้องนายอะ เพลงน่ะ ตัวนั้นน้องนายเนาะ เสียงยังเหมือนจะเหมือนว่า เสียงคล้ายๆ แต่เพลงวัดเนาะแม่เนาะ จ้ะ นั่นน่ะ ของอาจารย์ขวัญชัยแม่ อาจารย์ขวัญชัยเปิ้นได้ฮ้องเอาไว้หื้อ เสียงคล้ายๆ กั๋นกะแม่ เจ้า คล้ายๆ กั๋น เอามารีมิกซ์ดีกะ อนุโมทนาเน่อ แม่จะร้อง แม่จะร้องเพลงนี้นะเจ้า อ๋อ พ่อแม่คิดถึงแม่ ร้องเพลงนี้ได้ บ่าเดี่ยว เดี๋ยวจ๋ำละก่ะ เพลงวัดดอนจันทน์นี่ จ๋ำกั๋นพ่องละก่ะ ได้ยินกั๋นวันแล้วเนาะ ต้องบำรุง ต้องบำรุงร่างกาย ออกก๋ำลังกาย ครับ ฟังกำปั้น ชัดเจนดีก่อ โยมป้อ ติดต๋ามตางวิทยุ ครับ ได้ยินตะกี้เนี่ย แต่เจ้ามาเปิดโฟน มาตัดนั่นแหละ อ๋อ ได้ยินแต่ช่วงแรกเหรอ โยมป้อ ช่วงแรกนี่ติดก่อ ช่วงแรกนี่เปิ้น เปิ้นโฟนนั่นเนาะ เจ้า มาถึงตะกี้ สวดธรรมจักร ก็ว่าพักเบรกตะกี้โยมป้อ ช่วงแรกเตสน์ปกติน่ะนะ ก็ว่าเปิ้นเปิดตั้งแต่ช่วงแรกมาละ ดีแล้วนะ เปิ้น อ๋อ เปิดตั้งแต่นั้นมา แสดงว่าตางบ้านเฮานี่เปิ้นเปิดอันนี้เนาะ ต้านติดต๋ามตางเฟซบุ๊กก็ได้โยมป้อ ถ้าอั้นนะ เพจรายก๋านก็ได้ ได้ยินตู้อันเล่าดี ต๋อนบรรยายต๋อนป๋ายนี่หน้อยเดียวอะ ต๋อนป๋ายอะ แต่ ครับ เรื่องก่ำลังเข้มข้นแต่พอแต่ นอกนั้นเป๋นอันคนจับหมดอะ วันนี้วันศีลก็เปิดๆ กั๋นเนาะ อันนี้นี่ก็พระน้อยเจ้าจะแน่จิ บอกไฟบูชาพระธาตุนะ บอกไฟดองนะ เอาว่าเดี๋ยวจัดรายก๋านแล้วไปจิเนาะ เดี๋ยวบ่ได้หันจ้อยเหมาะนี่เนาะ ครับ ครับ อนุโมทนาเน่อโยมป้อเน่อ ครับ ไหว้สาครับ เจริญพร สาธุ สวัสดีครับ สายต่อไป เจริญพร เจ้า กราบไหว้สาเจ้า บ้านเหล่ายาว เมืองหนองล่องเจ้า โยมแม่จื้อว่าใด บ้านเหล่ายาว บ้านเหล่าแมว บ้านเหล่าแมวเนาะ เหล่าแมว เวียงหนองล่อง ละปูนเนาะแม่เนาะ แม่นเจ้า ฟัง ฟังจากบ้านห้วยตองสักเจ้า อ๋อ สาธุ สาธุ ขึ้นสัญญาณไปไก๋เนาะ ตางละปูนเฮาก็ฮับได้ โยมแม่จื้อว่าใดก่อ แม่นิธร โยมแม่ศศิธร ป่าหมีเจ้า อ๋อ โยมแม่ตี้ติดต๋ามประจ๋ำเนี่ยก่ะ แม่ อนุโมทนาเน่อ เจ้า พอดีช่วงหลังนี่สถานีบ่ค่อยดีเนาะ ก็เลยบ่ได้โทรหา อ๋อ แต่ก็เปิด ตางเฟซก็ได้ หาเฟซบุ๊กหรือย้อนหลังก็ได้โยมแม่ เจ้า อนุโมทนาตี้ติดต๋ามเน่อโยมแม่ เจ้า กราบไหว้สานะเจ้า สาธุ ชัดเจนดีนะเจ้า เจริญพร เจ้า อยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน 096 345 8026 ศรัทธาท่านใดบ่ตันก็โทรศัพท์เข้าใหม่ ในรายการธรรมะบันเทิงใจ๋นะ วันนี้วันพระ พระกี่ค่ำหาวันนี้ วันนี้ พฤศจิกายนวันตี้ 7 ใจ้เนาะ อันนั้นปี๋ 66 ลืมเปลี่ยนปฏิทินห้องจัดรายการ ครับ โอ้โห เปลี่ยนครับ วันตี้ 22 นี่จะเป๋นวันศีลหลวง สายต่อไป เจริญพร เจ้า เจริญพร เจ้า กราบไหว้สาเจ้า แม่บัวคำ ศิลา เจ้า แม่หมอว่าเจ้า โอ้ โยมแม่บัวคำเนาะ ฟังก็จะทำกับพี่กับม่วนนะ เจ้า อัน เอาหมดได้เลยอะ มีตึงทำนองหลับ เลียบห้วยกับกระโดดข้ามดอยเน่อแม่เน่อ เจ้า อันมันบ่ตัน มันจะค่ำก่อน เจ้า แต่ฟัง อนุโมทนาโยมแม่ ฟังตันเนาะแม่โยมแม่เนาะ ถ้าฟังกับ เจ้า คำกำเมืองนี่เนาะ เอาฟังตั้งแต่เก่ามาเลยเจ้า เข้าใจ๋อยู่เนาะ เจ้า โอ้ ม่วนดี ไอ้วันที่วันนี้เนาะ จะเอาไปม่วนแต่ สาธุ สาธุ ก่ำลังบ่ได้เข้าเนื้อเรื่องเตื้อนะ ก่ำลังพรรณนาอยู่แม่ เจ้า ฝนตกก็ตะกุนกับเจ้า โอ้ แต่เจ้าก่ำลังหลงตางใดมา ม่วนโยมแม่บ่เหี่ยวนาทีได้ หายแซบไปเหีย เจ้า ตกกำเดียวอย่าแต๊ เอาไปตกนะ เป๋นลม ลมไปลมไม่เอาอย่างเงี้ย โอ้ ไหลมาตางเพจของแม่ เจ้า ก็ 4 โมงนะ ลมกัน ตางเพจบ่มีแต๊ๆ น้ำบ่อไปสองบั้งแล้วนะ เดี๋ยวนี้นะ เจ้า น้ำประปาก็มีแต่เปิด เจ้า ว่าพระน้อยเอาก้านกล้วยบุกกั๋น เอาก้าน กำลังใจ๋เน่อ เจริญปอน อยู่ดีมีสุขเน่อโยมแม่เน่อ อนุโมทนาติดต๋ามฮับฟังรายก๋านโดย สวัสดีครับ ตะกี้ตี้ว่าวันศีลครับเนาะ เป๋นวันวิสาขบูชา วันตี้ ตรงกับวันตี้ กับวันตี้ 22 แล้วก็เป๋นวันพุธครับ เป๋นพุธเนาะ เจริญปอน สายต่อไป เจริญปอน ครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้ อันนี้จากคุณโยมเนาะ เป๋นโยมเนาะ เป๋นอุบาสกครับ อุบาสกนะ จากตางใดโยม จากข้างวัดแม่ริมนี่ครับ วัดแม่ริม โยมจื้อว่าใด อันนี้โทรมาหลายครั้งแล้วเนาะ เรียกตอนได้ครับ บอกแก่ก็ได้เนาะ สงวนเอาไว้นี่เนาะ เป๋นความลับกั๋นครับ เป๋นอย่างคุณโยม ก็ติดต๋ามฮับฟังตลอดเลยครับคุณโยม ผมติดต๋ามตลอดนะครับเนาะ ติดต๋ามม่วนดีครับเนาะ ท่านเทศน์นี่ดีมากเลยครับ เนาะ อนุโมทนาขอบคุณเน่อ โอ้ ดีมากเลยครับ มาเทศน์ มาบรรยายหื้อศรัทธาเฮาเนาะ โทรมาหื้อก๋ำลังใจ๋ตวยนะครับ สาธุ สาธุเน่อ อนุโมทนา ครับ นมัสการครับ เจริญปอน ครับ โยมเปิ้นก็ติดต๋าม โทรมาหลายครั้งละเนาะ ติดต๋ามรายก๋านธรรมะบันเทิงใจ๋ของเฮา จากนั้นทางนี้ก็เสียงนี้บรรยายธรรมะและก็เตสน์ธรรมปื้นเมืองพ่อง ไปตางใดพ่องก็โทรศัพท์อู้จ๋าสนทนากั๋นได้เน่อ เจริญปอน สายต่อไป เจ้า นมัสการท่านพระครู จากตางใด อ๋อ ปี้อ้าย บ่ใก้บ่ไก๋จ้ะ อ๋อ ต๋อนแรกออกเนาะ อ๋อ ต๋อนพักเบรกแม่นก่อ ต๋อนพักเบรกแม่นก่อ หั้นต๋อนพักเบรกก็ธรรมจักรวัดประจันทร์เฮาเนี่ยก่ะ วัดประจันทร์เฮาเนี่ยก่ะ เฮาพักเบรกอยู่หรอ อ๋อ ตางประจันทร์เฮาเนี่ยก่ะ เพราะว่าพักเบรกรายก๋าน ปี้อ้าย อ๋อ ถ้า ถ้าช่วงพักเบรกนะ ก็กู้เตื้อก็จะเปิดธรรมจักรเนาะ หื้อศรัทธาญาติโยมเป๋นมงคลกลับบ้าน วัด อ๋อ เปิ้นก็เอาธรรมจักรออกเนาะ เพราะเป๋นธรรมสำคัญเนาะ ธรรมกัณฑ์แรกในพระศาสนาเฮาเนาะ รัตนตรัยครบองค์สามก็เพราะธรรมจักร อนุโมทนาปี้อ้ายเน่อ เจริญปอน สาธุ สาธุ อ้าว ได้โทรมาแจ้งข่าวละนะ อ๋อ ถ้าธรรมจักรนี่ เป๋นเพลงพักเบรกช่วงรายก๋าน อ๋อ ครับ เพราะว่าแสดงว่าเปิ้นบ่ได้เอาส่วนก๋างออก ครับ เพราะว่าเฮาได้เปิดพักเบรกรายก๋านบ่ได้ เฮาก็ธรรมจักรเปิดไป เป๋นมงคลกับบ้านกับจองกับหอกับเฮือน เป๋นธรรมกัณฑ์แรกในพระพุทธศาสนา เป๋นธรรมตี้ก่อเกิด หื้อเกิดปัญญาของก๋านหมุนไปแห่งกงล้อแห่งธรรม ว่าด้วยก๋านของเรื่อง บ่ทำอะหยังตี้มันเข่งล้ำไป ครับ เกี่ยวกับอัตตกิลมัฏฐานิการุโยค ทรมานต๋น ทรมานร่างก๋าย หรือว่าใจ๊ร่างก๋ายนี่บ่เป๋นไปเปื้อกุศล ใจ๊ร่างก๋ายสังขารของเฮาไปในตางเสื่อม เสื่อมในเหตุนี้ เสื่อมหลายอย่าง ใจ๊ก๋านใจ๊งานเปื้อล้ำไป บ่ปอบ่ได้พักได้ผ่อน หรือเสื่อมจากอบายมุข คบคนพาลอีกอะ ดื่มน้ำเมา เที่ยวก๋างคืน เที่ยวดูก๋านละเล่น เล่นก๋านพนัน คบคนชั่วเป๋นมิตร เกียจคร้านก๋านทำงาน บ่ฝักใฝ่ในหน้าตี้ก๋านงาน ก็ถือว่าเป๋นอบายมุข มันเสื่อม เสื่อมเพราะเหตุนี้ บ่ทำ มันก็เลยเป๋นก๋านเหมือนกับว่า ถ้าดื่มน้ำเมา ก้าเอายาเสพติด สิ่งบ่ดีเข้าร่างก๋าย เหมือนกับทรมานตั๋วเก่าอะ ก็บ่ต่างหยังกับหมู่ฤๅษีโยคีตี้เปิ้นทรมานร่างก๋ายอะ อดน้ำอดอาหาร บ่ใจ้หนตางแห่งก๋านหลุดป๊น พระพุทธองค์ทรงยืนยันไว้เรียบร้อยแล้ว เฮาบ่เจื้อพระพุทธเจ้า ก็ไปเจื้อใผแหมเนาะ และหนตางตี้หย่อนล้ำไปในกามารมณ์กามคุณ หรือหย่อนล้ำไป กิ๋นนักล้ำไป นอนนักล้ำไป เกียจคร้านก๋านทำงาน ว่านี่หน้าตี้อย่างประมาณนี้แหละ ก็หื้อตื่น มัชฌิมาปฏิปทา